నిరాశీయత చిత్తాత్మ త్యక్త సర్వ పరిగ్రహ శారీరం కేవలం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. అంటే ఆశ లేనివాడు, ఇంద్రియాలని నిగ్రహించినవాడు, ఏ వస్తువుని పరిగ్రహించనివాడు, అంటే కేవలం ఈశ్వరార్పణ భావంతో మాత్రమే కర్మలను ఆచరించేటువంటి వ్యక్తి ఎటువంటి కర్మకి అంటబడడు, ఎటువంటి పాపానికి అంటబడడు. చెబుతూ ఎలా చెయ్యాలి అంటే యాదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సర సమసిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. అంటే లభించిన దానితో తృప్తిపడడం. దీన్నే దత్త సాంప్రదాయంలో అజాగర ప్రవృత్తి అంటారు. అంటే కొండ చెలువ తన దగ్గరికి వచ్చింది మాత్రమే ఆహారంగా తీసుకుంటుంది తప్ప వేటాడదు, ఆహారం కోసం అన్వేషించదు. అలాగే ఇక్కడ మనం సమస్త కర్మలు చేసి సమత్వ భావంలో దేనికి అంటన స్థితిలో సమస్థితిలో, అంటే అది ఫలం ఉన్నతంగా వచ్చినా లేదు సిద్ధించినా సిద్ధించకపోయినా సమత్వాన్ని విడవడని స్థితి ఏదైతే ఉందో అప్పుడు కర్మకు బంధించబడడు. అందుకని యాదృచ్ఛాలాభ సంతుష్టం. అంటే ఈశ్వరార్పణ భావంతో చేసినట్టయితే నీకు ఫలాన్ని ఇచ్చేది కూడా ఈశ్వరుడే. ఆ ఈశ్వరుడిచ్చిన ఫలాన్ని నువ్వు ఏది ఇస్తే దాన్ని పరమేశ్వర ప్రీత్యర్థం ఇచ్చిందిగా భావించాలి. భావించినప్పుడు నీకు ఎటువంటి కర్మ అంటదో. అలాగని ఎప్పుడూ కూడా మనం భగవద్గీతని ఒక్క అంశాన్ని గుర్తుపెట్టుకోవాలి. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మఫలహేతుర్భూ మాతే సంగోస్త్వ కర్మణి. కర్మలు 100% చెయ్యాలి. ఎక్కడ కర్మానుష్ఠానంలో కర్మలు ఆచరించడంలో ప్రయత్నలోపం 1% కూడా ఉండకూడదు. అది ఎప్పుడు వస్తుంది అంటే సమత్వంలో అని చెబుతూ బ్రహ్మార్పణం బ్రహ్మహవిః బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. ఏ అంశాన్నైనా సరే నా శరీరమైనా పరమాత్మ కోసమే, లేదు నేను చేసే ఏదైనా హోమమైనా ద్రవ్యమైనా పూజ అయినా అర్చనైనా ఏదైనా పరమాత్మ ప్రీతి కోసమే చేస్తున్నాను, అంతకుమించి నాకు ఎలాంటి భావం లేదు. అది ప్రతీదీ కూడా యజ్ఞయాగాది కర్మలు చేసే మనుషుడు కూడా అది పరమాత్మ దృష్టితో చేసినట్టయితే ఆ పరమాత్మనే పొందుతాడు, దేనికి అంటబడడు. అందుకనే మనం కూడా ఎప్పుడు ఆ పరమాత్మనే ప్రాప్తి స్థానంలో ఉంచుకుని ఈశ్వరార్పణ భావంతో, అంటే ఎలా చెయ్యాలి కర్మలో అంటే ఒక తల్లి బిడ్డను ఎలాగా చూస్తుందో, పసిబిడ్డ నుంచి ఆయన అన్ని పనులు చేసుకునే వయసు వచ్చేంత వరకు తల్లి సంరక్షణ ఎలా ఉంటుందో, తల్లి ప్రేమ ఎలా ఉంటుందో అలాగ భగవంతుడి మీద ప్రేమ కలిగి ఉన్నట్టయితే ఏ కర్మ నీకు అంటబడదు.